สวัสดีครับ เอาครับเนาะ มื้อนี้สิมาลองเบิ่งเก็บเห็ดยูคาเนาะครับเนาะ เห็ดขม เห็ดเผิ่งเนาะครับเนาะ เห็ดเผิ่ง เห็ดขมนะครับ เห็ดยูคาลิปตัสเนาะครับเนาะ คนก็เรียกเห็ดเผิ่ง เห็ดเผิ่งขมเนาะครับเนาะ ก็สิมาลองเบิ่งนะครับเนาะ ป่านี่ประมาณจัก 5 ปีนะครับ เพิ่นว่าป่ายูคาค่ะ คัน 5 ปีขึ้นไปเนาะครับเนาะ ต้อง 5 ปีขึ้นไปครับ มันจั่งสิเริ่มมีเห็ดเนาะครับเนาะ เชื้อมันจั่งหลาย ถ้าปีใดฝนดีๆ มันจั่งสิได้เนาะครับเนาะ อุปกรณ์ก็บ่มีหยังครับ กะต่าครับ เนาะครับเนาะ กะต่านะครับเนาะ เอาไว้ใส่เห็ด จักสิได้น้อยได้หลายเนาะครับเนาะ เดี๋ยวมาลองเบิ่งกันครับ พุ้นล่ะครับ ป่าครับ เห็นบ่ครับ หลายร้อยไร่ครับ เนาะครับเนาะ เดี๋ยวมาลองเบิ่งเนาะครับเนาะ นะครับ ครับ นะ ไปเลยครับ เนาะครับเนาะ เอามาลองเบิ่งว่าเฮาสิได้หลายบ่ นะครับ นะครับเนาะ ลองเบิ่งนะครับเนาะ ก็ต้องใส่ไม้เขี่ยเนาะครับ มันใบมันหลายเนาะครับเนาะ ลองเบิ่งเนาะครับ อุ๊ย เบิ่งครับ ไปแล้ว แยกย้ายกันหาเบิ่งครับ 5 ปีมันสิออกคือเพิ่นว่าบ่ มาลองเบิ่งเนาะครับเนาะ ถ้าปีใดฝนดีๆ เนาะครับ มันก็ออกเนาะครับ เนาะ ปีใดฝนดีๆ ตามที่ผู้พ่อผู้แม่เพิ่นบอกมาเนาะครับ ผู้ใดมักขมแซ่บครับ นะครับเนาะ ผมเคยซื้อกินแล้วเนาะ นะครับ ทางผมขมเก็บแล้วครับผม แม่นพอแล้วติ พอแล้วบ่น้อ นะครับ ลองเบิ่ง อุ๊ย โอ้ หนามหลาย อิหยัง เห็ดหยัง อ๋อ บ่แม่นตัวนี้ เห็ดอยู่ครับ บ่แม่นเห็ดกินได้เนาะ ลองเบิ่งนะครับเนาะ สิได้จักดอก มันสิออกคือเพิ่นว่าบ่ มาลองเบิ่งครับ หกเนาะครับเนาะ ใบมันหลายเนาะครับ นี่ครับ ตอยูคา 5 ปีเนาะครับเนาะ ตอบักใหญ่เลยครับเนาะ เป็นสิบๆ ต้นเลยครับเนาะ แตกหน่อแตกแหนงมันออกมา ใส่ไม้เขี่ยเนาะครับเนาะ ผมก็หาบ่ค่อยเป็นเนาะครับเนาะ มาเบิ่งนำเพิ่นนะครับเนาะ อยากฮู้เนาะครับ ว่ามันสิออกนำจั่งใดเนาะ มันจะเพิ่นซากันเนาะครับเนาะ เดี๋ยวมาลองเบิ่ง มาเบิ่ง เพิ่นได้จักดอกแล้วนะ ลองเบิ่ง นี่ครับ ไป อุ๊ย นี่หยัง ตัวหยัง คือกะปอม นี่นะครับ ได้จักดอกแล้ว ดอกน้อยๆ เนาะครับเนาะ ของก็สิออกเนาะครับเนาะ ว่าทันได้บานอยู่ครับ ดอกจุ่มๆ มันตัวนี้กำลังกินเนาะครับ เห็นนำเพิ่นบ่น้อบาดนี้เนาะ ถ่ายให้พี่ให้น้องเบิ่งไปเรื่อยๆ เนาะครับเนาะ ว่ามันนะครับ โอ้ ป่าใหญ่ครับเนาะ ป่ากว้างครับ กว้าง ผมมีไปอยู่แก่ใดเนาะครับเนาะ 5 ปีหนึ่งครับ มาลองเบิ่ง ฮ้อนครับ เบิ่งป่าครับ ป่าใหญ่ครับ ใหญ่หลาย กว้างครับ กว้างนะครับเนาะ เดี๋ยวมาเบิ่งเห็ดเนาะครับเนาะ ว่ามันสิได้หน่อยได้หลายเนาะครับเนาะ แม่นพอหรือเปล่าครับ ไปเบิ่งครับทางบนครับ เห็ดเผิ่งติ คือเป็นจั่งซี้ ไม่แม่นดอกนี่ ไป เห็ดนำเพิ่นบ่น้อพี่น้องเอ้ย แม่นพ่อสิครับ โอ้ เห็ดตัวนี้ เห็ดครับ เห็ด เห็ด พี่น้องเอ้ย เห็ดครับ นะครับเนาะ โอ้ เป็นเหง้าเลยครับ เป็นเหง้าเลย เห็ด เห็ดก็เห็ด เห็ดก็เห็ด พี่น้อง เห็ดนะครับ พ้อแล้วนะครับ เนาะครับเนาะ เห็นบ่ครับ เนาะครับเนาะ นะครับ เห็ดเนาะครับเนาะ กำลังขึ้นเนาะครับเนาะ โอ้ นี่หนึ่งนะครับเนาะ อยู่ อันนี้ก็จะเป็นเขี้ยนางเนาะครับ นะครับเนาะ ดอกอยู่ ดอกอยู่ นะครับเนาะ นี่ครับ โอ้ย ถ่ายรูปไว้เนี่ยไปหยัง เบิ่งเดี๋ยวเบิ่ง เดี๋ยวเบิ่ง เดี๋ยวเบิ่ง เดี๋ยวถ่ายรูปก่อน ถ่ายรูปก่อน เห็นบ่ แชะ ถ่ายรูปเห็ด เก็บก่อนเด้อครับ โอ้โห บ่ได้ละ หาครับ นี่เขี้ยเหง้ายานางเนาะครับเนาะ โอ้ย ดอกหัก เป็นหยังครับ บ่เป็นหยัง เขี้ย เขี้ย อ๋อ โอ้ มันอยู่ใต้ใบ มันใต้ใบเนาะครับ คุณพ่อแม่นเพิ่นถือไม้เนาะ โอ้ย พี่น้องเอ้ย โอ้ย พี่ครับ อยู่ใต้ใบเลยครับ เด้อครับเด้อ โอ้ย นี่ครับ ซูมมึงใกล้ๆเนาะครับเนาะ พี่น้องเอ้ย หางสิบ่เห็น ครับ เบิ่งมือผมบ่ เห็นมือผมบ่ โอ้ย เพิ่นไงแผ่นดินขึ้นเลยครับ พี่ครับ เห็นบ่ครับ โอ้ย หาบ่พ้อแล้วนี่ พุ่นครับ อยู่ข้างในพุ่น เพิ่นเคลียร์ให้เบิ่ง โอ้ยครับ กำลังขึ้น นี่ครับเนาะ ต้องเคลียร์ อ๋อ มันขึ้นนำเหง้าเนาะครับเนาะ เคลียร์ให้เบิ่งนะครับเนาะ ถ่ายรูปไว้เนี่ย ถ่ายรูปไว้เนี่ย เป็นยังไง นะครับ ถ่ายรูปเนาะครับ ถ่ายใกล้ๆ ครับ เก็บเด้อครับพี่น้อง บาด ตามมาใกล้ๆ โอ้ย ดอก ครับเนาะ โอ้ นี่ครับ สองดอกซ้อนกันเลยครับเนาะ เห็นบ่พี่น้อง เนาะครับเนาะ ดอกงามเนาะครับ โอ้ เพิ่นกำลังพ้อ เดี๋ยว เอานี่ก่อน นี่นะครับเนาะ ค่อยเก็บ โอ้ เห็นบ่ครับพี่น้องเอ้ย พี่น้องมาเห็นเด้ เนาะครับเนาะ คุณครับเนาะ อันนี้ก็เชื้อรามันเนาะครับ เนาะ กำลังจะขึ้นเนาะครับเนาะ โอ้ ได้ผลอีหลีครับ เนาะ ป่ายูคา 5 ปีออกคือเพิ่นว่าอีหลีเนาะครับเนาะ นะครับ ได้แล้วเนาะครับ นี่เห็นบ่ครับพี่น้อง นะครับ เนาะ ดอกน้อยๆกำลังขึ้นเนาะครับเนาะ เอาไว้เนาะครับ อย่าให้มันใหญ่ เดี๋ยวมื้อสองมื้อมาเบิ่งใหม่เนาะครับเนาะ นะครับเนาะ โอ้ เก็บดอก ชื้อรามันขึ้นนะครับ นะครับ ดอกหนึ่งนะครับ ทางพุ้นมีดอกหนึ่งนะ อ๋อ เห็นบ่พี่น้อง มันกำลังขึ้นเนาะครับ มันขึ้นแบบนี้เนาะครับเนาะ เห็นบ่ครับ นะครับเนาะ มันสิขึ้นมาก่อน แล้วก็สิมาแตกดอกเนาะครับ เนี่ยเนาะครับ เห็นบ่ นะครับเนาะ มันกำลังออกเนาะครับเนาะ อันนี้ก็เชื้อเขาทั้งนั้นเลยครับนี่ นะครับเนาะ นะครับ เห็นบ่ครับพี่น้อง เชื้อราเนาะ เชื้อเห็ดเนาะครับเนาะ 5 ปีคือเพิ่นว่าครับ คันปีใดฝนดีๆ ได้กิน บืดกินเนาะครับเนาะ เพิ่นว่าเนาะครับเนาะ ก็เลยมาลองเบิ่งเนาะครับเนาะ แม่นอีหลีครับ กำลังออกเนาะครับเนาะ นะครับเนาะ นี่ครับ ดอกน้อยๆ นะครับ นี่นะครับเนาะ นี่ครับ ไปทางใด เอาลูกปล่อยแล้วครับพี่น้อง เดี๋ยวเพิ่น นี่กำลังเคลียร์นะครับ ขึ้นแล้วครับ โอ้ ใกล้ๆ กันเลยครับ อ๋อ มันเคลียร์ใบเนาะครับเนาะพี่น้อง นี่ครับ เห็นบ่ ผมเคลียร์มาพอแล้วครับ นี่เห็นบ่ครับ กอได้ออกก็ออกเนาะครับเนาะ เห็นบ่ครับพี่น้อง นะครับเนาะ โอ้ สิครับ นะครับเนาะ เห็นบ่ครับ กำลังขึ้นเนาะครับ โอ้ กอนี่ไหม โอ้ย สิครับ เห็นบ่พี่น้อง เห็นบ่ โอ้ย เห็นยังไง มา ตายเบี้ย ตายเบี้ย โอ้ เชื้อเนาะครับเนาะ เชื้อหลายนะครับ นี่กำลังขึ้นเนาะครับ นี่ คือเพิ่นว่าอีหลีเนาะครับเนาะ ยูคา 5 ปีขึ้นไปเนาะครับเนาะ มันจังสิเริ่มมีเห็ดนะครับ นี่ครับเนาะครับเนาะ ดอกน้อยๆ มันเนาะ กินได้คือเก่าครับเนาะครับ เขาเปิดแล้วคันน้ำมันก็สิตาย เห็นบ่ครับพี่น้อง พุ้นครับ กำลังขึ้นเนาะครับเนาะ นี่ครับ เชื้อมันหลายครับ นี่เห็นบ่ครับ ปลายมือผมนะครับ น้อยๆ มันกำลัง โอ้ย หลายครับ เชื้อมันเนาะ เอาสีดอกมันขึ้นเนาะครับเนาะ โอ้ย พี่ นะครับเนาะพี่น้อง เห็นบ่ครับ หนึ่งดอกนะครับเนาะ เก็บมาแล้วสองดอกนะครับเนาะ สองดอก สามดอกนะครับเนาะ สี่ ห้าดอกเลยครับ กอนี้เนาะครับเนาะ เห็นบ่ครับ เขาทา เขาทานะครับเนาะ เพิ่นเอาไม้เคลียร์ มันอยู่ใต้ใบครับ คันเฮาบ่เคลียร์ก็บ่พ้อเนาะครับเนาะ เขาทา เขาทาตัวนี้นะ โอ้ ครับ สองเงาเนาะครับ สองเงา สามเงาเนาะครับเนาะ หนึ่งมา มาหันเนาะครับเนาะ มันไปพ้อหม่องมันหลายก็สิหลายเนาะครับ ต้องค่อยๆ หาไปเนาะครับเนาะ ย่างเร็วก็บ่ได้เนาะครับ เพิ่นเอาไม้เคลียร์เนาะครับ เชื้อว่าหั่น เชื้อหลายอยู่ สี่ห้ามื้อจั่งมาหาใหม่เบิ่ง ต้นไม้เคลียร์เนาะครับเนาะ เคลียร์หาใบเนาะ โอ้ย อยู่ใต้ใบ นะครับ การหาเห็ดนะครับ ที่หาเห็ดต้องเคลียร์มันอยู่ใต้ใบนะครับ คันดอกใดมันขึ้นมากว่ามันสิเพิ่มขึ้นมา เคลียร์นำหน่อยนะครับ เพราะว่าหั่นบ่ต้องเคลียร์ยากเนาะครับเนาะ ข้างผม นี่ข่อยนี่ โอ้ เห็ดพี่น้องกำลังขึ้นเนาะครับ นี่เนาะครับ เห็นบ่ครับพี่น้อง เห็นบ่ นี่ครับ เห็นบ่ครับ อยู่กับเกี้ยอย่านาง ที่ต่อเนาะ นี่ครับ นี่อีกดอกหนึ่ง นี่ ขาไปใส่เนาะครับเนาะ นี่ขึ้น นี่เนาะครับเนาะ กำลังขึ้น ข้อยเห็นดอกหนึ่ง เดี๋ยวขอไปเอาก่อน อ้อ จำได้ปะเนาะ เอาได้ละ พี่น้อง นะครับ วิธีมันออก ก็ได้เลย หลายก็สิหลายเนาะครับเนาะ มันสิอยู่นำกอเนาะครับเนาะ เห็นบ่ครับ เห็นบ่ครับ เนาะ เห็นบ่ครับ เนาะ นี่เนาะครับเนาะ ดอกหนึ่ง เป็นดอกหนึ่งนะครับ มันหันจุ่มว่าหันได้หลายอยู่นะครับเนาะ งัดก่อนครับ นะครับเนาะ ขึ้นนำสิครับ เห็ดเผิ่งขมครับ พี่น้องเอ้ย อุ้ย ใครเห็นนะครับเนาะ การหาเห็ดเนาะครับ เวลาเพิ่นได้หลายๆ ก็สิหาคือกันนี่แหละครับ นะครับเนาะ มาลองเบิ่งนะครับเนาะ มาอยู่คาป่านี่ก็ 5 ปีนะครับเนาะ ก็สิเข้าย่างเข้า 5 ปีนะครับ ครับ คือเพิ่นว่าอีหลีนะครับเนาะ มันต้อง 5 ปีขึ้นไปนะครับ เห็ดมันยังสิออกนะครับเนาะ ก็เพราะใบมันเนาะครับเนาะ ทับถมขึ้นมาก็เป็นเชื้อรา โอ้โห สิครับ พ้ออีกแล้วเนาะ สิให้กันดินขึ้นเลย เอา ตามมา ตามมา อ๋อ เห็นบ่พี่น้อง เพิ่นใส่เคี่ยเอาเนาะครับ เป็นเพราะเชื้อมันหลายเนาะครับเนาะ นี่แหละมือขาดเนาะครับเนาะ มันก็ไกลเนาะครับเนาะ นี่ครับ จักดอกเนาะ จักดอกเนาะครับเนาะ เนาะครับเนาะ เห็นบ่พี่น้อง ค่อยๆ เปิดเนาะครับเนาะ เห็นบ่ครับ นะครับเนาะ เห็นบ่พี่น้อง ไปถ่ายรูปก่อน หลุดหรอ นี่ดอกหนึ่งหลุดหรอ ถ่ายรูปก่อน แชะ อุ้ย นี่ดอกหนึ่ง กำลังขึ้นครับ มึง ถ่ายรูปไหม โอ้ย มันนางงามแท้นี่ รูปนี้ แชะ แชะ เออ งามครับ เอา แชะ เอาละครับ งาม งาม งามนะครับเนาะ ลองเบิ่งนะครับ อุ๊ย ใส่นี่ หมดเลยผม ราคา 20 ดอกนะ โอ้ กำลังขึ้นเนาะครับ พี่น้องเอ้ย ไปแล้วครับ นะครับ ครับ ย้อนแสงบ่ครับนี่ครับ เห็นบ่ เห็นหงบ่ เห็นบ่ครับ นี่อาจสิย้อนแสงจักหน่อยเนาะครับเนาะ นี่มันมีแดดเนาะครับ นะครับ นะครับเนาะ นะครับเนาะ วิธีเห็ดมันออกนะครับเนาะ อย่างที่ผมซูมไปเบิ่งนะครับเนาะ นะครับ นะครับ กำลังออกเนาะครับเนาะ นี่เนาะครับ เห็ดเผิ่งขมเนาะครับเนาะ หรือเห็ดยูคาลิปตัสนะครับ นะครับ นี่ใกล้สิได้พอแกงแล้วนะครับเนาะ เอาหาไปเรื่อยๆ นะครับ ของสิจะเหงาสองเหงาก็สิได้แกงนะครับ นะครับเนาะ มาลองเบิ่งนะครับเนาะ ถ้าชอบก็ฝากติดตามในเด้อครับเด้อ มานี่มาหาเห็ดนะครับเนาะ ฝากกดไลค์กดแชร์ให้ในเด้อครับเด้อ ถ้ามักเด้อครับเด้อ ได้หมดถ้าสดชื่นพะนะครับ เพิ่นหา เพิ่นเคลียร์ เดี๋ยวหา เพิ่นเคลียร์ เพิ่นพ้อดี ผมเคลียร์คือบ่ค่อยพ้อ ถ่ายรูปไว้ก่อน เก็บอีกดอกหนึ่งนะครับเนาะ น้อง เห็นไหมครับ นะครับเนาะ เห็นไหมครับ เคลียร์ไว้ หันเนาะครับ นะครับ นะครับเนาะ นะครับ นี่ขึ้นมานะครับเนาะ มันสิมีนะครับ เชื้อดอกน้อยๆ เต็มเลยครับ เนาะครับเนาะ คันฝนตกไม่อยากปีหน้าครับ พวกครับกินบ่เบิดครับ นะครับเนาะ ขนุนฮอตเพิ่งจะเริ่มออกนะครับเนาะ ปีแรกนะครับเนาะ ครับ ฝากผลงานนำมาเด้อครับเด้อ ทริปนี้เป็นหาเห็ดขมนะครับเนาะ เห็ดเผิ่งขมนะครับ นะครับ ชอบอิหยังก็ฝากกดไลค์ กดแชร์ กดติดตามให้นำมาเด้อครับเด้อ สวัสดีครับ